충격적인 사실. 숨쉬는 고통이 일상이라면 당신의 생명이 위협받고 있어요. 기침, 가래, 숨가쁨, 이 대표 증상들. 무엇을 의미할까요? 바로 만성 폐쇄성 폐질환. 무시무시한 이 질병은 치사율까지 높은데요. 하지만 병명이 길고 어렵다고 많은 사람이 간과합니다. 증상을 대수롭지 않게 여겨 치료 시기를 놓치곤 하죠. 조기 발견이 정말 중요해요. 방치하면 심근경색이나 심각한 합병증으로 생명까지 위험해집니다. 주범은 흡연입니다. 하지만 비흡연자도 안심할 수 없어요. 간접흡연, 미세먼지, 매연 모두 위험 요인이죠. 평소보다 숨이 차고 기침, 가래가 심해졌다면 망설이지 말고 진단을 받아보세요. 당신의 폐는 소중합니다. 생명과 직결되는 건강. 오늘 이 영상 유익하셨나요? 그렇다면 좋아요 꾹! 구독은 필수로 눌러주세요. 다음에도 더 중요한 정보로 돌아올게요.